พับเพียบแล้วประนมมือไว้ เพียบประนมมือ ฟัง มา บอกอนุศาสน์ อนุศาสน์แปด อนุศาสน์มีอยู่แปดอย่าง ข้อที่อนุญาตให้กระทำ และข้อที่เพิ่นบ่ให้กระทำ อย่างละสี่ รวมเป็นแปด เรียกว่าอนุศาสน์ เป็นคำสอนเบื้องต้นของพระภิกษุใหม่ คนใหม่เข้ามาใหม่ในสังคมใหม่ การเป็นอยู่ใหม่เบิด เป็นวิถีใหม่แห่งชีวิตเด้ การเป็นอยู่ การแต่งตัว การหยังก็บ่คือกันเบิด แตกต่างจากโยม เรียกว่าเป็นนักบวช นักบวชในพุทธศาสนา คันเป็นสีนี่ ลักษณะนี้จั่งซี้ เขาเจ้าก็เอิ้นพระภิกษุ พระภิกษุ สามเณร ผู้อายุบ่ทันครบ 20 ปี เรียกว่าสามเณร คนกลุ่มหมู่นี้แหละ เพิ่นว่ามีสิทธิแตกต่างในสายตาของญาติโยม มีสิทธิที่บ่คือเขาเจ้า การเป็นอยู่บ่คือเขาเจ้า เมื่อใดตราบใดที่ไปเฮ็ดคือเขาเจ้าปั๊บเข้าไป เขาเจ้ากินข้าวแลง เฮาไปกินข้าวแลงนำก็ผิดแล้วเด้ เขาเจ้ากินเหล้าแตกบึ้มๆ ในบ้าน เฮาไปกินเข้าไปผิด ผิดเรียกว่าพระวินัย มันเป็นจั่งซั้นเด้ มีข้อระเบียบบังคับ ประเพณี ระเบียบเพิ่นวางไว้ เพิ่นวางไว้เพื่อหยัง เพื่อความสงบสุขของหมู่คณะทั้งหลายทั้งนั้น คันว่าซั้นก็บ่แตกต่างจากฆราวาสญาติโยมอิหยัง เพิ่นก็เลยบัญญัติขึ้นมา ผู้ใดสิเข้ามาสู่อันนี้ต้องยอมรับตัวนี้ให้ได้ ยอมรับ มันเรียกว่าพระวินัย อันหมู่นี้ล่ะที่เพิ่นห้าม ที่เพิ่นบอกก่อน หลังจากอุปสมบทแล้ว อันนี้เป็นส่วนหนึ่งส่วนใหญ่เด้ บ่แม่นส่วนหลายเด้ ส่วนหลายน่ะมากบ่มากกันนะ แต่ว่าเพิ่นยกมาให้ ย้านจำบ่ได้ เพิ่นก็เลยให้เอายกขึ้นสู่อุเทศทุก 15 วัน เรียกว่ามาในอัน ให้เรียกว่าฟังพระปาฏิโมกข์ มีพระเพิ่นสวดภาษาบาลีนี่ล่ะ สวดภาษาบาลี นั่งฟังนำกัน ทบทวนนำกัน เป็นภาษาบาลี ต้องคงไว้ซึ่งพระบาลี คือจั่งเฮาอุปสมบท เพิ่นก็ให้คงไว้ซึ่งบาลี แม้นสิบ่เข้าใจเดี๋ยวนี้ อนาคตข้างหน้าก็เข้าใจ คือจั่งนี้ล่ะ ขอนิสัยนำพระอาจารย์ นำอันอุปัชฌายะ หมายความว่าจั่งใด ขอนิสัยนำเพิ่น มันขอกันได้ง่ายปานนั้นบ่ เฮาก็สิได้สงสัย ถ้ามีความสงสัยแล้วก็คนมีความกระตือรือร้นในการเรียนรู้ บ่ว่าสิเป็นอิหยังว่าซั่นไป บ่ว่าสิว่าแต่ทางโลก บ่ว่าสิเป็นแต่ทางธรรม ทางโลกก็แบบเดียวกัน ถ้าเฮาสงสัยแล้ว เฮาก็เรียนศึกษา สอบถามผู้มีความรู้ความสามารถ ในที่นี้ของพระภิกษุนี่เพิ่นเรียกว่าพระอาจารย์ หรือพระอุปัชฌายะ พระอุปัชฌายะคือผู้นำเข้าหมู่ บ่แม่นผู้บวชให้เด้ พระอุปัชฌายะบ่ได้บวชให้ บ่ได้มีสิทธิ์บวชให้เลย ใน 17 องค์นี่มีผู้ใดองค์ใดองค์หนึ่ง รูปใดรูปหนึ่งคัดค้านขึ้น คือบ่เอาละ ว่าซั่น ผิดแล้ว ระเบียบนี้บ่เอา ลุกหนีไป ก็บ่ได้เป็นพระเด้ บ่ได้เป็นพระในเวลา 10 นาฬิกา 40 นาทีจั่งซี้เด้ อันนี้ก็บันทึกลงไปแล้ว พระชื่อนี้ เจ้าของนี่ชื่อนี้ สาครธัมโม เป็นผู้มีธรรมมีหยังแน่ เบิ่งอยู่ในหั่นล่ะ เพิ่นสิบอก สำคัญพระอาจารย์ บัดนี้พระอาจารย์สิรับช่วงต่อไปจากพระอุปัชฌายะ บ่ได้อยู่นำพระอุปัชฌายะ บ่ได้อาศัยอยู่นำเพิ่น แต่ขอนิสัยเบิ่งกันห่างๆ ต่อก็เป็นอยู่นำพระอาจารย์ เป็นอยู่นำพระอาจารย์ก็เพิ่นสิอบรมฝึกปรือธรรมวินัย ก็ต้องไปขอนิสัยนำเพิ่นอีกนี่ล่ะ ขอนิสัยนำเพิ่น อาจาริโย เม ภันเต โหหิ อายุสมโต นิสสายะ วัชชามิ เป็นใดเพิ่นจะไปขอนิสัยนำเพิ่น เพิ่นอบรมสั่งสอนฝึกปรืออยู่ในสายตา คือเป็นผู้ใหม่มันน่ะไป ผู้ใหม่ในพระศาสนาบ่คือผู้ใหม่ทางใด แม่นเจ้าสิอายุหลายปานใดก็ตาม บ่ได้เกี่ยว เกี่ยวว่าเจ้าเข้ามาในพระศาสนานี่เวลาใด ก่อนไผ ก่อนไผรุ่น อาวุโส ภันเต แต่ขนาดมื้อเดียวกัน บวชมื้อเดียวกัน เวลาเดียวกัน เพิ่นก็ยังให้นับเด้ ให้นับฮอดเวลา ฮอดนาทีพุ้นเด้ อันนี้ยามแสดงอาบัตินำกันก็ ผู้หนึ่งก็เป็นอาวุโส ผู้หนึ่งก็เป็นภันเต คำว่าภันเต อาวุโสนี่คือแตกต่างจากเขาเจ้าใช้แนวใด ไทบ้านเขาเจ้าใช้คำว่าอาวุโส ผู้มีอาวุโสในบ้านเป็นแนวใด ที่จริงผู้มี อาวุโสนี่ผู้มีอายุซื่อเด้ แต่ว่าผู้มีอายุเป็นว่าต่ำกว่า น้อยกว่า อายุน้อยกว่า อาวุโส แต่เฮาไปเข้าใจว่าเป็นผู้เฒ่าผู้แก่ซั่นนะ ก็บ่เป็นหยัง คือกันล่ะครับ โอ้ย สลดสังเวชเด้ ว่าซั่น คำทุกคำในพระศาสนาเนี่ยเอาไปใช้มันผิด ความหมายผิด อิหยังบาลีเบิด มันเป็นจั่งซั้นเด้ คนเฮาต้องเข้าใจ บางอย่างก็ใช้ด้วยความเข้าใจในสังคมนั้นๆ ไปเบิด แต่ความถูกต้องมันหันบ่แม่น ไปคนละความหมายซะ อันนี้ก็แบบเดียวกัน เฮาเข้ามาบ่แม่นสิสำเร็จแต่ส่ำนี้เด้ บ่แม่นแต่ส่ำนี้ ชีวิตของพระภิกษุสามเณรมันเป็นน่าศึกษาตั๊ว เพิ่นว่า 5 ปีนี่อยู่นำครูบาอาจารย์ศึกษา ศึกษาเจ้าของ ศึกษาพระวินัยซะก่อน อย่าว่าฟ้าวไปศึกษาธรรม ถ้าไปศึกษาธรรมก่อนทีแรกมันธรรมแตกกัน ธรรมแตกกันไปละบาดนี้ ไปบ่มี คันแม่นช้างก็ช้างแตกปอกมันออกไป คันงัวควายเขาหลุดเขาขาดไป บ่ดี เป็นพระภิกษุสามเณรที่บ่ดี บ่อยู่ในควบคุมของครูบาอาจารย์ บ่อยู่ในควบคุมของอันนั้น บ่ทันรักษาตัวได้อันนั้นไป โลกนี้มันยังอันตรายหลายอยู่เด้ โลกนี้ เพิ่นว่าต้องให้ครบซะก่อน ครบ 5 ปีซะก่อน ถ้าเป็นเด็กน้อย 5 ปีนี่ มันก็บ่ได้ปั้นข้าวใส่ปากมันแล้ว เกิดขึ้นมามันก็ต้องทั้งป้อนข้าวป้อนนมนะ เช็ดขี้เช็ดเยี่ยวให้ซะก่อนว่า ก็เปรียบเทียบคือเด็กน้อย 5 ปีไปแล้ว หลังจาก 5 ปีไปแล้ว ฮอด 10 ปี เป็นช่วงมัชฌิมะ ช่วงนี้บ่ต้องขอนิสัยก็ได้ เพิ่นก็บ่ได้ว่า ถ้ารักษาตัวเองได้เด้ เรียนรู้ เรียนให้มันจบ มันเป็นจั่งซั้น อันนี้คือสิทธิและก็หน้าที่ของพระภิกษุ หลังจาก 10 พรรษาไปแล้ว บัดนี้ฮู้จักความแล้ว เป็นพระเถระ มีสามเณรอุปัฏฐากได้แล้ว เป็นจั่งซั้น อันนี้คือเพิ่นแบ่งไว้ในช่วงระยะของเวลาของพระภิกษุ เป็นจั่งซั้น เพิ่นแบ่งไว้ แม้สิเป็นเจ้าอาวาสปานใด มีความรู้ความสามารถ จบด็อกเตอร์มาทางโลกมา ก็บ่มีนั่น อย่างขาดบ่ได้ เพิ่นขาดบ่ได้ คือกำหนดพรรษา เพิ่นว่ากำหนดพรรษานี่สำคัญ สำคัญคือเฮานี่ล่ะเรียนรู้ แต่ก่อนความคิดก็สิเป็นอย่างหนึ่งเด้ เป็นลูกเพิ่นก็สิเป็นอย่างหนึ่ง แต่กี้อยากไป อยากหนีจากพ่อจากแม่ไปอยู่โรงเรียน ไปอยู่โรงเรียนมาแล้วก็นั่นล่ะ มันก็ตามช่วงตามวัยมันของคนมันครับ พระเณรแบบเดียวกัน เฮาต้องอยู่ในโอวาทของครูบาอาจารย์ อยู่ในสายตาของพระอุปัชฌาย์อาจารย์ แต่สำหรับในของเฮานี่มันยังดีเด้ ใกล้กัน อยู่นำกัน ฉันนำกัน ลงอุโบสถสังฆกรรมร่วมกัน มันไปห่างสายตาบ่ได้ อันนี้ก็มีส่วนดีในส่วนหนึ่งล่ะ ส่วนหนึ่ง แต่ในส่วนของชีวิตประจำวันที่ใช้อยู่ บ่แม่นน้อยๆ เด้อ เฮาต้องศึกษา ต้องขยันจักหน่อย บ่ได้ก็ขวนขวายแหละ ขวนขวายคือจั่งนี่ล่ะ ไปเห็นหลายหม่องหลายที่เพิ่น หลายพรรษามา หลายพรรษา 5-6 พรรษามา สมควรสิเป็นเจ้าอาวาส ถามหาคุณสมบัตินักธรรมก็บ่มี บ่ได้สอบ บ่ได้เรียน มีอยู่ความรู้ แต่บ่ได้ใบประกาศนำเพิ่น ก็บ่สามารถสิตั้งให้ได้ว่าซั่น มีปัจจัยญาติโยมอยากส่งไปเบิ่งสังเวชนียสถานประเทศอินเดีย เขาเจ้าใช้พาสปอร์ต บ่ได้ใช้บัตรประชาชน บ่ได้ใช้หนังสือสุทธิ ก็เฮ็ดบ่ได้บัดนี้ เพราะว่าบ่ได้มีนักธรรม หลายคนหลายองค์มีปัญหา ปัญหาตัวนี้ล่ะมันแก้บ่ได้ แก้บ่ได้คือแก้แต่อาจารย์ แต่อุปัชฌายะอาจารย์นี่ล่ะ สิเอาใจใส่อบรมสั่งสอน ฝึกปรือ สิเอาใจใส่บ่ ถ้าบ่เอาใจใส่ก็ปล่อยไปตามเลย ตามเลย คือจั่งเขาเจ้าเฮาเห็นนั่นล่ะ พ่อแม่ส่งเอาลูกมาไว้นำพ่อนำแม่ เงินก็บ่ส่งมา ลูกเขาเจ้าได้กินนมกินขนมข้าวต้มอ้วนท้วนสมบูรณ์ ลูกหลานเจ้าของก็บ่ได้คือกัน คือบ่เอาใจใส่นั่นแหละ มันบ่เอาใจใส่ว่ามันบ่ได้เด้ ต้องเอาใจใส่ มีหยังให้บอกให้ อันนั้นจั่งสิแก้ไขได้ทัน อันนี้คือส่วนของการเป็นอยู่ของพระภิกษุ พระภิกษุเข้ามาแล้วในพระพุทธศาสนานี่เพิ่นห้ามบ่ให้เฮ็ดสี่อย่าง สี่อย่างคือมีแต่แนวผิดแบบมหันต์ แก้ไขบ่ได้ เป็นอเตกิจฉา แก้ไขบ่ได้ บัดนี้ไปโลด มันเป็นปานนั้น บัดนี้ข้อสี่อย่างหนึ่งเพิ่นให้พิจารณา เข้ามาเฮาบ่มีไร่มีนา บ่มีการค้าการขาย บ่มีการแลกเปลี่ยนหยัง คือญาติโยมเขาเจ้าได้อาศัยเลี้ยงชีพด้วยผู้อื่นเบิดทุกอย่าง เพิ่นเลยพิจารณาปัจจัยสี่ที่มันสิสอบสืบเนื่องกับชีวิตที่ให้มันเป็นไปด้วยความ ผาสุกนี่เพิ่นว่ามีอยู่สี่อย่าง คือ หนึ่ง อาหารบิณฑบาต อาหารในบิณฑบาต หรือกินบิณฑะ แปลว่าก้อนข้าว หรืออาหารนั่นล่ะ อันนั้นเลย กินอะไรแทนเข้าไป เพื่อสิให้มันดำรงชีวิตอยู่ได้ บ่มีความทุกข์มากเกินไป เพิ่นเห็นได้ เพิ่นก็เลยให้บาตรมา บาตรหน่วยนี่ล่ะ ไปได้ทั่วเลยบัดนี้ ได้บัดสัน เพิ่นได้พิจารณาในหั่น เขาเจ้าหามาบ่ต้อง เขาเจ้าอยากได้บุญแล้ว เขาเจ้าจั่งใส่ลงมา ใส่ลงมาแล้ว เฮาเฮ็ดจั่งใดจึงตอบแทนคืนได้ มันสิฮู้ มันสิเห็นไปเองเด้ ถ้าเฮาจิตนิ่งอีหลี สิเห็น เห็นโทษ เห็นคุณ เห็นหยังทุกสิ่งทุกอย่างอยู่ในหั่นล่ะ อยู่ในบาตร ถ้ามองบ่เกินบาตร บ่เกินบาตรเจ้าของไป บ่มีปัญหาหยัง เพิ่นว่าจั่งซั้น นั่นล่ะ เพิ่นให้มาแล้ว จนชั่วตราบเท่าชีวิตพุ้นล่ะ เพิ่นให้บิณฑบาตเลี้ยงชีพ คือบ่ให้ทำอาชีพอย่างอื่นนอกจากหั่นนั่น เป็นจั่งซั้นเด้ อันที่สอง บัดนี้บิณฑบาตแล้ว มีจีวร จีวรก็คือเครื่องนุ่งห่ม เครื่องนุ่งห่มเนี่ย ภาษาบาลีว่าจีวรเบิด แต่ว่าเพิ่นบอกไปนี่หั้นบ่แม่นเด้ สังฆาตินี่แนวห่ม แนวห่มยามหนาวเด้ พาดบ่าอยู่นี่ พระไทยเฮามาพาดบ่า แต่ว่าพระอยู่ทางอื่นเขาเจ้าก็ห่มแทนผ้าห่มเด้ ผ้าจีวรก็ผ้าคล้องสำหรับอันนั้น ผ้าสบงกับผ้าอันตรวาสก ชื่อมันสิแตกต่างกันไปนี่ล่ะ เฮาสิได้รักษาสามผืนนี่ รักษาแนวใดบัดนี้ เพื่อสิบ่ให้เป็นอาบัติปาจิตตีย์ ผ้านี่เป็นนิสสัคคีย์ ในสิกขาบทมีมาในพระปาฏิโมกข์ นำขึ้นสู่อุเทศทุก 15 วัน อันนี้ล่ะ เกี่ยวกันไปคล้องไปเบิด ม่วนกันอยู่นี่ล่ะ ว่านี่ ในปัจจัยสี่หมู่นี้ อันที่สามอะนะ ที่อยู่อาศัยบัดนี้ ที่อยู่อาศัยมีหยัง กุฏิวิหารหยังกะยาที่เป็นของเขาเจ้าเฮ็ดไว้ด้วยศรัทธา ให้ทั้งอยู่ ทั้งอยู่ ทั้งใช้ เฮ็ดจั่งใดบัดนี้ เพิ่นให้พิจารณา เพิ่นให้อยู่จั่งใดก็ทำความสะอาดให้มันเรียบร้อย เป็นของสงฆ์ของกลาง บ่แม่นของไผ ของพระศาสนาเด้ เฮาก็ใช้บุญของพระพุทธเจ้าเด้ ใช้ของนั่น ถ้าเขาเจ้าบ่ศรัทธาในพุทธศาสนา ในพระรัตนตรัย แล้วเขาเจ้าบ่เสียเงินเสียสละมาสร้างไว้ให้เฮาอยู่ปานนี้ตั๊ว มันสกปรก มันหยังก็เบิ่ง ทำความสะอาดดูแลหม่องเจ้าของอยู่นั่นล่ะ สุขอนามัยให้มันเกิดนั่นน่ะ จั่งบ่มีปัญหา บ่แม่นสิอยู่ซื่อๆเด้ อยู่ซื่อคือจั่งเฮาเห็นในข่าวในหยัง เฮ็ดให้เฮาขุ่นใจ ขัดข้องหมองใจ หมองใจนั่น มันบ่แม่น มันเขาเจ้าบ่ได้รับการอบรมจากครูบาอาจารย์ บ่ได้ยิน บ่ได้ฟังมา บ่ได้ตั้งใจอีหลีว่าซั่นไป มาเพื่อหลบเพื่อเลี่ยงงานทางบ้าน เพื่อหลบเพื่อเลี่ยงคดีอาญาบ้านเมืองซื่อๆ ว่าซั่น บ่ได้ มันบ่ได้ประโยชน์ พ่อแม่ก็เสียหน้า แต่ถ้าเขาเจ้าจับกุมไปจั่งซั้นแล้ว มันไผล่ะ ลูกผู้ใดล่ะ นามสกุลจั่งใดล่ะ เบิด มันเป็นจั่งซั้น อันนี้คือการที่อยู่ที่อาศัย ที่อยู่ที่อาศัย ทางพระเพิ่นเรียกว่าเสนาสนะ ข้อที่สี่บัดนี้ ข้อที่สี่ ปัจจัยสี่นี่ เพิ่นว่าไว้ในพระวินัย ฉันยาดองด้วยน้ำมูตรเน่า สมัยก่อนแสดงว่าการหมอการแพทย์การนี่บ่เจริญ เพิ่นก็เลยให้เอาซุมนี่ล่ะมาเฮ็ดเป็นยา บ่แม่นได้ยินได้ฟังซั่นนี่ก็ลางคนก็ โอ้ คืออยู่แบบนั้นแท้ จั่งว่าเพิ่นบ่ให้บอกก่อน สมัยก่อนพระพุทธเจ้าเพิ่นบ่ให้บอกอนุสาสน์แปดอย่างนี่ก่อนบวชเด้ เพิ่นบ่ให้บอก ให้บอกทีหลัง หลังจากบวชเข้ามาแล้ว ที่เป็นญาติพี่น้องหยังกะยา เพราะว่าชาติกษัตริย์ว่าซั่นเถอะ สิมากินเยี่ยวกินมูตรกินคูถนี่บ่ ยามป่วยยามเป็นมา บ่แม่นส่ำนั้น อันนั้น ต้องมีเวลาศึกษาอยู่เป็น 10 ปี มันจั่งฮู้ความหมายของเพิ่น จั่งฮู้ คันแม่นเฮาก็แม่นนักกฎหมาย เรียนกฎหมาย จั่งสิฮู้อันจุดมุ่งหมายของรัฐธรรมนูญมันเป็นจั่งซั้นนี่ อันนี้คือกัน เป็นจั่งใดเพิ่นจั่งว่าจั่งซั้น สมัยก่อนมันบ่มี บ่มีคือกัน ความเจริญ ความเสื่อม ความเจริญ ความทุกข์ ความหยังมีคือกัน การผ่าตัดพวกนี้มีมาแต่ครั้งพุทธกาลพุ้นล่ะ จั่งว่าเพิ่นว่าผู้ใดเป็นหมอ ผู้ใดเป็นหมอก็บ่ต้องให้มีในอาชีพของเจ้าของ ผู้ใดเป็นช่างตัดผมนี่ เพิ่นก็บ่ให้พกมีดโกนเด้ ย้านมันคิดพ้ออันอาชีพเก่าของเจ้าของว่าซั่น เป็นจั่งซั้นเด้ ช่างตัดผมก็บ่ให้มีมีดโกนเจ้าของ ไปอาศัยหมู่ เพิ่นเลยมีนั่นไว้ บ่ให้แทง บ่ให้แทงสิ่งของ เครื่องตัดเล็บ เครื่องหยิบ เครื่องหยังพวกนี้คือกัน มันเกี่ยวกับอาชีพแต่เก่า ข้อบัญญัติละเอียดปลีกย่อยหมู่นี้มันมีอยู่ใน มาในบุพสิกขาวรรณนา เล่มบักใหญ่ สำหรับผู้สิศึกษา สิเรียนรู้ สิเข้าใจ สิเอาความรู้ใส่เจ้าของในธรรมวินัยหมวดนี้ อยู่ในพุ้นเบิด มันเป็นจั่งซั้น อันของหมู่นี้ถือว่าบ่สำคัญ ใช้เวลาศึกษาอยู่นี่ ถ้าคน อันนั้นอยู่ โดนปีจั่งสิเข้าใจเด้ บ่ว่าสิเข้าใจมาปั๊บโลด อย่าสิให้มันคือจั่งไทอื่นเขาเจ้า เทศน์ เรื่องเทศน์เรื่องธรรมนี่เก่งนะ ธรรมะนี่เก่ง ยกบทนั้นบทนี้ขึ้นมา แต่วินัยบ่ได้ เฮาต้องเอาวินัยซะก่อน เอาพื้นฐานนี่ล่ะซะก่อน หลวงพ่อก็พอไปเห็นมาแล้ว ทั่วโลกอยู่ก็พอสิเบิ่งออก พอสิเปรียบเทียบได้อยู่ว่าซั่น บางคนนี่ 20 พรรษา 30 พรรษาขึ้นมาแล้ว แต่อนุโมทนาพิธีก็ยังบ่จบเด้ เป็นจั่งซั้น สิเป็นหัวหน้าก็บ่ได้ สิให้จับหมากอะโหลจับไม้นี่ก็พาหมู่ปีนไปทั่วทีปทั่วแดน โยมบ่แฮ่งเก่งนี่คู่มื้อ ไผว่าได้ ไผว่าบ่ได้ เขารู้จักเบิดนั่นแหละ เป็นจั่งซั้น เพราะฉะนั้นเราต้องเก่งกว่าเขาให้มันได้ซะก่อนหมู่นี่ นักธรรมก็แบบเดียวกัน นักธรรม จั่งว่าผู้ใดบ่นั่น เช็คกันเบิ่งแล้ว มันเป็นของที่สำคัญเลยทุกวันนี่ มันบ่แม่นว่าเขาสิปล่อยเด้ เฮาออกมาอยู่ในพุทธศาสนา อยู่ในพระธรรมวินัยอยู่ปานนี้ ว่าแม่นสิปลอดภัยแล้ว ก็ยังบ่ทันปลอดภัยเด้ เมื่อบ่ทันปลอดภัย เราต้องเฮ็ดมันถูกต้องตามกฎหมายบ้านเมือง ตามพระวินัยของพระพุทธเจ้าเพิ่นวางไว้ อันนี้ก็สิเบาใจว่าหนึ่ง เบาใจของครูอุปัชฌาย์อาจารย์ บ่ได้นั่น เบาใจของเจ้าอาวาส บางทีบ่ได้เบิ่ง บ่ได้ดูแลกัน เขามา ตำรวจกับ ชลบ ใส่เสื้อกั๊กมา เข้าวัดมา ตกใจก็ไปคนละทาง บ่แม่นเด้ ต้องสู้ให้มันได้ คันมันบ่มีก็บ่ต้องย้าน ซุมื้อนี้ คันเฮามีแล้ว มันจั่งนั่น ต้องเบิ่งซ่อยกัน นี่อย่าให้มันมี มันอายเพิ่นตั๊ว คันเป็นเรื่องเป็นราวเป็นหยังมา มันอายเพิ่น เฮาก็ต้องพิจารณาเบิ่ง ต้องตั้งใจ ผู้บวชก็ตั้งใจ ผู้อยู่ ผู้ก่อนก็ตั้งใจเบิ่งดูแลซ่อยกัน นี่เพื่อความสงบสุข ความผาสุก เพิ่นว่ามันจั่งได้ บ่แม่นว่าอยู่คนละหม่องละที่แล้วก็นั่น ภาวนาไผมัน บ่แม่น คู่มื้อนี้ต้องเบิ่งนำกันนำ เบิ่งซ่อยของอุปัชฌายะนั่นแหล้ว สิได้เว้านำกันก็แต่มื้อนี้เท่านั้นเด้ นอกหั้นก็เห็นกันทุก 15 มื้ออยู่ แต่ว่าบ่มีเวลาเว้า จักสิเว้านำผู้ใดแหน่ จั่งซั้น เบิ่งดูแลนำกัน มีหยังมาสงสัยหยังก็บอกเพิ่น นี่คือในส่วนของการเป็นอยู่ของพระภิกษุ จั่งสิได้เป็นการปฏิบัติธรรม ปฏิบัติศีลพร้อม ศีลคือความสงบสุข ความเป็นปกติของเจ้าของนั่นล่ะ ถ้าเฮ็ดเป็นปกติก็มีศีล ศีลที่เพิ่นว่าไว้มาในพระปาฏิโมกข์ ยกขึ้นสู่อุเทศ 227 สิกขาบท ก็มี เพิ่นก็บ่ให้ลดให้ทอนอิหยังดอก ให้ยังไว้คือเก่า แต่บางอย่างก็ได้อานิสงส์นำ คือจั่งเกี่ยวกับภิกษุณี 10 สิกขาบท 20 สิกขาบท เกี่ยวข้องเข้ามาคู่มื้อนี้ ภิกษุณีก็บ่มีแล้วในพุทธศาสนา เฮาก็คงไว้แต่คำนั้นซื่อๆ แต่เฮาปฏิบัติดีก็บ่ได้ฮอดปานนั้นดอก แต่ก็บ่ต้องไปลดลง บ่ต้องไปเชื่อเขาเจ้าดอก การความเชื่อของหยังนี่ก็มีผลเด้ มีผล คันเชื่อแล้วก็ปฏิบัติไปตามนั้นเด้ คือจั่งเชื่อหมอดูหมอผีไปนี่ก็ต้องเฮ็ดไปตามเขาเด้ เขาบอกเฮ็ดได้ก็ต้องเฮ็ดไปตาม อันนี้คือกัน คู่มื้อนี้แม่นแฮง สัทธรรมปฏิรูปมันหลาย สัทธรรมปฏิรูป คือบ่แม่นธรรมะนั่นนะ แต่เลียบเคียงไป คือผีปอบเข้าบ้านเฮาแต่ก่อน โดยที่ผู้ถือเข้าบ่แม่นชื่อนั่นดอก แต่เอาชื่อผู้อื่นบุญมา มาอ้างหากินนั่นแหละ กินอิ่มแล้วจั่งออก มันแท้แล้ว แต่เราบันทอนเนี่ย แต่ก่อนเป็นเด็กน้อยไป อ้าว ปอบเข้าคนน่ะ เอาหน้ามาแลกเด้ หน้ามาแลก อันนี้คือกัน เฮาจะเฮ็ดจั่งซั้นเด้อ เป็นครูบาต้องขยันขันแข็ง ต้องขยันเด้ ท่องหนังสือมันได้ ท่องหนังสือสวดมนต์ ทำวัตรสวดมนต์มันดังๆ แต่ว่าอย่าให้มันดังเกิน เขาเจ้าทำความเพียรนี่ล่ะ ผู้ลางคนทำความเพียรก็มี มันหลายๆ อย่างที่สิได้อบรมสั่งสอนกันอยู่นี่ มันบ่แม่นว่าปล่อยแต่ส่ำนี้เด้ ได้ยินได้ฟังมานี่ก็เป็นพระมาก็ 40 ปีแล้ว 10 กว่าปีแล้ว เป็นเณรมาก็หลายปีอยู่ ก็ว่ามันพอสิอบรมสั่งสอนหมู่คณะได้อยู่ มันนั่นเลย มันเป็นจั่งซั้น โดนมาฮู้จักเด้ ฮู้จักความถูกต้อง ฮู้จักความระเบียบ ฮู้จักที่บ่เป็นระเบียบ ฮู้จักดี ฮู้จักชั่วแล้ว ตั้งแต่กี้บ่ฮู้จักแหล้ว ตั้งแต่คราวแต่กี้มันแต่นั่นน่ะ แต่ขยันเอา เฮ็ดให้มันได้ เฮ็ดมันได้ เรียน คู่มื้อมันแฮ่งง่าย ง่ายเลยที่มันมานำทุกอย่างเด้ เฮาศึกษาได้ เฮาต้องกรองให้มันได้ ต้องมี แนวกองหลายๆ ชั้น ว่าซั่น ว่ามันสิเอาชั้นเดียวกินโลด บริโภคโลดบ่ได้เด้ คู่มื้อนี้ มันเป็นจั่งซั้น นี่ล่ะ ยังสิได้ปฏิบัติให้มันได้ถูกต้อง บ่ได้เป็นภาระหยังครูบาอาจารย์ที่สิได้ขายหน้าขายตาเด้อ เอาต่อไปสิบอกเป็นภาษาบาลีนะ อะนุญญาสิโข ภะคะวา อุปะสัมปะเทตวา จัตตาโร นิสสะเย จัตตาริ จะ อะกะระณียานิ อาจิกขิตุง ปิณฑิยาโลปะโภชะนัง นิสสายะ ปะปัชชะ ตัตถะ โว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สังฆะภัตตัง อุเทสะภัตตัง นิมันตะนัง สะลากะภัตตัง ปักขิกัง อุโปสะถิกัง ปาฏิปะติกัง ปังสุกูละจีวะรัง นิสสายะ ปะปัชชะ ตัตถะ โว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ โคมัง กะปาสิกัง โกเสยยัง กัมพะลัง สานัง ภังกัง รุกขะมูละเสนาสะนัง นิสสายะ ปะปัชชะ ตัตถะ โว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ วิหาโร ทะโยโก ปาสาโท หัมมิยัง กุหา ปูติมุตตะเภสัชชัง นิสสายะ ปะปัชชะ ตัตถะ โว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สัปปิ นะวะนีตัง เตลัง วะ ทุพานิตัง อุปะสัมปันเนนะ ภิกขุนา เมถุโน ธัมโม นะ ปะฏิเสวิตัพโพ อะตะมะโส ติรัจฉานะกะตายะปิ โย ภิกขุ สันติ เมถุนัง เมถุนัง ธัมมัง ปะฏิเสวะติ อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปุริโส สีสัชชิโน อะภาโว เตนะ สะรีระบันทะเนนะ ชีวิตุง เอวะเมวะ ภิกขุ เมถุนัง ธัมมัง ปะฏิเสวิตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา อุตตะริ อะทินนัง อะทินนัง เถยยะสังขาตัง นะ อาทาตัพพัง อะตะมะโสติ นะ สะลากัง อุปาทายะ โย ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะทินนัง เถยยะสังขาตัง อาทิยะติ อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปัณฑุปะลาโส ปัณฑะนาปะมุตโต อะภาโว หะริตัตตายะ เอวะเมวะ ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะทินนัง เถยยะสังขาตัง อาทิยิตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา สัญจิจจะ ปาโณ ชีวิตานะ โว โรเปตัพโพ อะตะมะโส กุณฑะกิปปิลิกัง อุปาทายะ โย ภิกขุ สัญจิจจะ มะนุสสะนิกะหัง ชีวิตา โว โรเปติ อะตะมะโส กัพพะปาตานะ อุปาทายะ อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปุถุสิลา ทวิธา ภินนา อะปะฏิสันธิกา โหติ เอวะเมวะ ภิกขุ สัญจิจจะ มะนุสสะนิกะหัง ชีวิตา โว โรเปตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา อุตตะริ มะนุสสะธัมโม นะ อุลลัมปิตัพโพ อะตะมะโส สุญญาคาเร อะภิระมามีติ โย ภิกขุ ปาปิชโช อิจฉาปะกะโต อะสันตัง อะภูตัง อุตตะริ มะนุสสะธัมมัง อุลลัปปะติ ฌานัง วา วิโมกขัง วา สะมาธิง วา สะมาปัตติง วา มัคคัง วา ผะลัง วา อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ตาโล มาทะกัชชิโน อะภาโว ปุนะ วิรุฬหิยา เอวะเมวะ ภิกขุ ปาปิชโช อิจฉาปะกะโต อะสันตัง อะภูตัง อุตตะริ มะนุสสะธัมมัง อุลลัปปิตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียันติ อะเนกะปะริยาเยนะ โข ปะนะ เตนะ ภะคะวะตา ชานะตา ปัสสะตา อะระหะตา สัมมาสัมพุทเทนะ สีลัง สะมะทังคาตัง สะมาธิง สะมะทังคาโต ปัญญา สะมะทังคาตา ยาวะเทวะ ตัสสะ มะระณิง มะระณัสสะ ปิปาสะ วินะยัสสะ อะระยัสสะ มุขาทัสสะ วัตตูปะเฉทัสสะ ตัณฑะกะยัสสะ วิราคัสสะ นิโรธัสสะ นิพพานัสสะ สัจฉิกิริยายะ ตัตถะ สีละปะริภาวิโต